މާނައީ، ރަމަޟާން މަހަކީ އެމަހެއްގަ ޤުރްއާން ބާވައިލެއްވި މަހެއް. އެ ޤުރްއާން ބާވައިލެއްވީ މީސްތަކުންނަށް ހުރި ތެދުމަގެއް ކަމުގައްޔާއި، ހިދާޔަތާއި، ޙައްޤާއި، ބާޠިލް ވަކިކޮށްދެނިވި ހެކިތަކެއް ކަމުގައެވެ. ގަދަ ކީރިތިވަންތަ މާތް ﷲ މިވަނީ ނެތުމުގެ ތެރެއިން އިންސާނާ ހައްދަވާ ގިނަގުނަ ނިޢުމަތްތަކެއް އިންސާނާއަށް ދެއްވާފަ. އެގޮތުން މައްސަރުތަކާއި ހަފްތާގެ ދުވަސްތައްވެސް ހިމެނެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތުގެ ތެރޭގަ. އިންސާނުންނަށް އޮތީ މާތް ﷲ ދެއްވާފައި މިވާ އެންމެހާ ނިޢުމަތްތަކަށް ހިތާއި، ދުލާއި އަދި އެންމެހާ ގުނަވަންތަކުން ވެސް ޝުކުރު އަދާކުރުން. މިހެންކަމުން ރުކޫޢުކޮށް، ސަޖިދަކޮށް އުޅުމަށާއި، އަދި ﷲ އަށް އެކަނި އަޅުކަން ކުރުމަށާއި، ހެޔޮކަންތައް ކުރުމަށް އެއިލާހު ވަނީ އަމުރު ކުރައްވާފަ. އަދި މިފަދައިން އުޅުމުގެ ސަބަބުން ދެ ދުނިޔޭގެ ކާމިޔާބީ ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު ވެސް އެއިލާހު ވަނީ ދެއްވާފަ. މި ފެށެނީ މައްސަރުތަކުގެ ތެރެއިން މާތްވެގެންވާ ރަމަޟާން މަސް. އެހެންކަމުން މި މަހުގެ ދުވަސްތަކުގައި ﷲ ތަޢާލާގެ ފުއްސެވުމާއި ރުއްސެވުން ލިބިގަތުމަށް ގަދައަޅާ މަސައްކަތް ކުރަމާ ހިނގާ. ފާއިތުވާ ވަގުތަކީ އަނބުރާ ލިބޭނެ އެއްޗެއް ނޫންކަމުން ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ކުރަމާ ހިނގާ. މިމަހުގެ ސަވާބާއި ދަރުމަ ފުރިހަމައަށް ލިބިގަންނަމާ. ނަމާދަށް ރައްކާތެރިވެ، ދާއިމީ ގޮތެއްގަ ނަމާދު ކުރުންމަތީ ދެމިހުރުމާއި، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމާއި، ޚުޝޫޢަތްތެރިކަމާއެކު ނަމާދަށް ހުއްޓި ތިބުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދެކެ ލޯބިވޮޑިގަންނަވާ ޢަމަލެއް. އެހެންކަމުން ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމަށް އިސްކަން ދެމާ. އަދި ނަމާދުކޮށް ނިމިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް އެކަލާނގެ ޒިކުރު ކުރުމަށް މަޑުކޮށްލުމަކީ މަލާއިކަތް ބޭކަލުން އެމީހެއްގެ ފާފަ ފުއްސެވުމާއި، އެމީހަކަށް ރަޙްމަތްލެއްވުން އެދި ދުޢާ ކުރާނެ ކަމެއް. އެހެންކަމުން ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުމާއި އެކު، ސުންނަތް ނަމާދުތައް ކުރުންމަތީ ދެމިތިބުމަކީ މި މާތް މަހުގެ ދަރުމަ ލިބޭނެ އިތުރު ބާރަކަށް ވެގެންދާނެ. ރިޒްޤަކީ ﷲ ދެއްވާ ނިޢުމަތެއް. އެހެންވެ، ޝުކުރުވެރިކަމާއެކު އެތަކެތި ބޭނުންކޮށް އިސްރާފު ކުރުމުން އެއްކިބާވެ މެދުމިން އިޚްތިޔާރު ކުރުމަކީ އެއިލާހު ލޯބިވޮޑިގަންނަވާ ޢަމަލެއް. ދުވަސް ރަނގަޅު ގޮތުގަ ހޭދަކުރުމަށް ބޭނުންވާ ހަކަތަ ލިބޭނެހެން ރަނގަޅު އެއްޗަކުން ހާރު ކެއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. ތިޔަބައި މީހުން ހާރު ކާށެވެ. ފަހެ ހާރު ކެއުމުގަ ބަރަކާތް ހުއްޓެވެ. އަޅުގަނޑުމެންގެ ދުލަކީ ﷲ އަށް ޒިކުރު ކުރުމުގަ ޙަރަކާތްތެރިވާ، އަދި ހިތަކީ އެކަލާނގެ ހަނދުމަ ކުރުމުގެ ސަބަބުން އެ ހިތްތަކަށް ހަމަޖެހުން ލިބޭ ހިތްތަކަށް ހަދަމާ. ހެނދުނާ ހަވީރުގެ ވަގުތުގަ ﷲ ތަޢާލާ ހަނދުމަކޮށް ބިރުވެތިކަމާއި މަޑުމޮޅިވެރިކަމާއެކު ޒިކުރު ކުރުމަށް ﷲ ތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް އަންގަވާފަ. އަދި ﷲ ތަޢާލާ މަތިން ހަނދުމަ ކުރުމުން އެއްކިބާވެ ޣާފިލުވާ މީހުންގެ ތެރެއިން ނުވުމަށް އެއިލާހު އަމުރު ކުރައްވާފައިވޭ. އެހެންކަމުން ހެނދުނާ ހަވީރުގެ ޒިކުރުގެ ފައިދާ ލިބިގަތުމަށް މަސައްކަތް ކުރަމާ. ކީރިތި ޤުރްއާނަކީ ދޫތަކަށް ކިޔަވަން ފަސޭހަ އަޖުރުގެ ގޮތުން މަތިވެރި ފޮތެއް. އަދި އެ ފޮތަކީ މުއުމިނުންނަށްވާ ރަޙްމަތެއް އަދި ޝިފާއެއް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، އެގެއެއްގަ ﷲ ތަޢާލާގެ ފޮތް ކިޔެވޭ ގެތަކަށް ހެޔޮކަން ޖަމާވޭ. އަދި އެގެތަކަށް މަލާއިކަތުން ޙާޟިރުވެވަޑައިގެން ޝައިޠާނުން އެގެޔަކުން ނިކުމޭ. އަދި އެގެއެއްގަ ﷲ ތަޢާލާގެ ފޮތް ނުކިޔެވޭ ގެތަކަށް ދަތިކަން ކުރިމަތިވޭ. އަދި ޝައިޠާނުން އެގެއެއްގަ ގިނަވެ މަލާއިކަތުން އެގެޔަކުން ނިކުމެވަޑައިގަނެއެވެ. ކޮންމެ ދުވަހަކުވެސް ޤުރްއާން ކިޔަވަން ވަކި ޚާއްޞަ ވަގުތެއް ކަނޑައަޅައިގެން އެވަގުތުގެ ބޭނުން ހެޔޮގޮތުގައި ހިފަމާ. އަޅުގަނޑުމެންނަކީ ކީރިތި ޤުރްއާން ކިޔަވާ އެފޮތުގައިވާ ގޮތަށް އުޅޭ ބައެއްކަމުގައި ލައްވާށި. އަދި އަޅަމެންގެ ކަންބޮޑުވުންތައް ފިއްލަވާ ހިތްތަކަށް އުފާވެރިކަމާއި ހަމަޖެހުން ގެނެސްދޭ ސަބަބެއްކަމުގައި ކީރިތި ޤުރްއާން ލައްވާށި. ހެޔޮ ނިޔަތުގަ އިޚްލާޞްތެރިކަމާއެކު ކުރާ ކޮންމެ ޞަދަޤާތަކީ ވަރަށްވެސް މަތިވެރި އަޖުރު ލިބޭނެ ކަމެއް. އަދި ޞަދަޤާތް ކުރެވެނީ ހަމައެކަނި މުދަލަކުން ނޫން. ހިނިތުންވުމާއި، ބަލިމީހުންނަށް ޒިޔާރަތްކުރުމާއި، ނިކަމެތީންނަށް އަޅާލުމާއި، މައިންބަފައިންނަށް ހެޔޮފޯރުވުމާއި، ހެޔޮ ކަންތަކަށް ވާގިއެރުވުމާއި، ނުބައި ކަންތައް މަނާކުރުން ފަދަ ކަންތައްތަކަކީ ހެޔޮ ކަންތައް. ކޮންމެ ހެޔޮ ކަމަކީ ޞަދަޤާތެއް. އުފާވެރި އަލި މޫނަކާއެކު ތިމާގެ އަޚާއާ ބައްދަލުކުރުމާއި، އެންމެ ރިވެތި ބަހުން މުޢާމަލާތްކުރުން ވެސް ހިމެނެނީ ޞަދަޤާތުގެ ތެރޭގަ. އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފައިވާ ޙަދީޘެއްގައިވޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި. ތިޔަބޭކަލުން ޞަދަޤާތް ކުރާނެ އެއްޗެއް ﷲ ލައްވާފައި ނުވޭ ހެއްޔެވެ؟ ހަމަކަށަވަރުން ކޮންމެ ތަސްބީޙައަކީ ޞަދަޤާތެކެވެ. އަދި ކޮންމެ ތަކްބީރަކީ ޞަދަޤާތެކެވެ. އަދި ކޮންމެ ތަޙްމީދަކީ ޞަދަޤާތެކެވެ. އަދި ކޮންމެ ތަހްލީލަކީ ޞަދަޤާތެކެވެ. ހެޔޮ ކަންތައްތަކަށް އަމުރުކުރުމަކީ ޞަދަޤާތެކެވެ. އަދި މުންކަރާތައް މަނާކުރުމަކީ ވެސް ޞަދަޤާތެކެވެ. އެންމެ ހެޔޮކަން ބޮޑު އެންމެ މާތް ޞަދަޤާތަކީ ރަމަޟާން މަހުގައި ކުރެވޭ ޞަދަޤާތް. ރަމަޟާން މަހު ޞަދަޤާތް ކުރުން ގިނަ ކުރޭ. އެހެނީ ރަމަޟާން މަހު ކުރާ ހެޔޮ ޢަމަލުތަކުގެ ސަވާބު އެތައް ގުނައަކަށް ﷲ ތަޢާލާ އިތުރުކޮށްދެއްވާ. ޙަސަނުލް ބަޞަރީއާ ސުވާލު ކުރެވުނެވެ. ރޭ އަޅުކަން ކުރާ މީހުންގެ މޫނުތައް އެހާ އަލީ ކީއްވެ ހެއްޔެވެ؟ އެހިނދު ވިދާޅުވިއެވެ. އެބައިމީހުން ރަޙްމަތްވަންތަ އިލާހުގެ ކަލާމްފުޅާއިގެން އެކަހެރިވެ ރޭ އަޅުކަމުގައި ވަގުތު ހޭދަކުރިއެވެ. އެހިނދު އެ އިލާހުގެ ނޫރުފުޅުން އެބައިމީހުންގައި ނޫރު ލެއްވިއެވެ. ސުވަރުގެ ވަންތަވެރީންނަކީ ދަމު ނަމާދު ކުރުންމަތީ ދެމިތިބޭ މީހުން ކަމަށް މާތް ﷲ ވަނީ އަންގަވާފަ. އަދި ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކައި ބިރުވެތިކަމާއި އުއްމީދާއެކު އަރާމު ތަންމަތިތައް ދޫކުރާ މީހުންނަށް އެ އިލާހު ވަނީ މަދަޙައާއި ސަނާގެ ބަސްފުޅު ވަޙީ ކުރައްވާފަ. އެފަދަ މީހުންނަށްޓަކައި ލޮލުގެ ފިނިކަން އެކުލެވޭ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތްވާކަމުގެ އުފާވެރި ޚަބަރު ވަނީ ދެއްވާފަ. ﷲ އީ އަޅުގަނޑުމެންނާއި ދާދި ގާތުގައި ވޮޑިގެންވާ އިލާހު. އަޅުގަނޑުމެންގެ ޙާލަތު މޮޅަށް ދެނެވޮޑިގެންވާ އަދި އަޅުގަނޑުމެންގެ ބޭނުންތައް ފުއްދަވާ ދެއްވާނެ ހަމައެކަނި އިލާހު. އެހެންކަމުން ކޮންމެ ކުޑަކަމަކާއި ބޮޑުކަމެއްގައި އެންމެ ފުރަތަމަ އެދޭ ފަރާތަކީ އެ އިލާހު ކަމުގައި ހަދަން ޖެހޭ. ރޯދަވެރިޔާ ރޯދަ ވީއްލާ ގަޑީގަ ކުރާ ދުޢާއަކީ މުސްތަޖާބު ވެގެންވާ ދުޢާއެއްކަމުގެ އުފާވެރި ޚަބަރު ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތަށް ދެއްވާފައިވޭ. އެހެންކަމުން ތިމާއަށާއި ތިމާ ލޯބިވާ ފަރާތްތަކަށް ހެޔޮ ދުޢާ ކުރުން ގިނަ ކުރަމާ. މާތް ﷲ އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު ދެއްވާށި. އާމީން.